بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ކެމެރޫންގަ ދިރިއުޅުއްވާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އަދި މި ބައްދަލުވުން ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުފަލެއް އަޅުގަނޑުމެން މިރަށަށް އައުމުން ތިބޭފުޅުން ތި ކިޔުއްވާ މަރުޙަބާއާއި، އަދި ބަހައްޓަވާ ގާތްކަމާއި އަދާކޮށްދެއްވާ މެހުމާންދާރީއަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީ ޑިމޮކްރަސީއަށްޓަކާ މަސައްކަތްކުރާ ޕާޓީ. އަޅުގަނޑުމެންނަކީ އިންސާނީ ޙައްޤާއި މާތްވެގެންވާ އިސްލާމް ދީނާއި އަދި ދިވެހީންގެ ތަރައްޤީ، ދިވެހިރާއްޖެއަށް ލިބިވާ ޤުދުރަތީ ވަސީލަތްތައް އޭގެ އެންމެ ފުޅާމިނުގަ ބޭނުންކޮށް ހޯދާދިނުމަށް މަސައްކަތްކުރާ ޕާޓީ. އަޅުގަނޑުމެން މިދިޔަ 5 އަހަރު ކޮށްދިނީ ކޮން ކަމެއްތޯ؟ މި ސުވާލުގެ ޖަވާބުގަ ހަމަގައިމުވެސް އަޅުގަނޑު އެންމެ ބޮޑަށް ކޮށްދެވޭތޯ މަސައްކަތްކުރި ކަމަކީ، ތިބޭފުޅުންނަށް ތިބޭފުޅުން ބޭނުންވެލައްވާ ވެރިޔަކު ޚިޔާރު ކުރުމުގަ އެ މިނިވަންކަން ހޯދާދެވޭތޯ މަސައްކަތް. ގިނަ ޕާޓީ އެކުލެވޭ ސިޔާސީ ނިޒާމެއް ރާއްޖޭގަ ގާއިމްކުރެވި، އަދި ޕާޓީތަކުގެ ތެރެއިން ކޮން ޕާޓީއަކަށްތޯ ތިބޭފުޅުން ވޯޓް ދެއްވާނީ ނުވަތަ ސަރުކާރެއް އެކުލަވާލުމަށް ތިބޭފުޅުން އެދިލައްވަނީ ކޮން ބޭފުޅުންކޮޅެއްގެ ކޮން ޕާޓީއެއްގެ ތެރެއިންތޯ؟ އެ އިޚްތިޔާރު ތިބޭފުޅުންނަށް ހޯދާދިނުމުގަ އަބަދުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައީ. އެ އިޚްތިޔާރު އަޅުގަނޑުމެން ބޭނުންވީ އަޅުގަނޑުމެން އެންމެންގެ ދަރިންނާ ދަރިންގެ ދަރިންނަށްޓަކާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ޙަޔާތް އުޖާލާކަމާއި ލިބެތި ގޮތުގަ އަޅުގަނޑުމެންނަށް ދިރިއުޅުމަށް ހޯދުމަށް. ގައުމެއް ތަރައްޤީވެ މި ދަނީ ވަކި ޚާއްޞަ ކަންތައްތަކެއް ވަކި ގޮތަކަށް ކުރެވިގެން. ޤުދުރަތީ ވަސީލަތް ލިބިވާ ކިތަންމެ ގައުމެއް މި ދުނިޔޭގަ އެބަ އޮތް. އިނގިވަޑައިގަންނަވާނެ އެފްރިކާގެ ބައްރަކީ އެންމެ ޤުދުރަތީ ވަސީލަތް ގިނަ ބައްރު. އެހެންނަމަވެސް މުޅި ދުނިޔޭގަ އޮތް އެންމެ ފަގީރު މީހުން ދިރިއުޅެނީ އެފްރިކާ. މައްސަލަޔަކީ އެބޭފުޅުންނާވެސް ދިމާވެފައިވާ މައްސަލަޔަކީ، އަޅުގަނޑުމެންގެ ރާއްޖެއަށްވެސް މިއޮތް ހާ ދުވަހު ދިމާވެފައިވާ މައްސަލަ ވެރިކަން ރިވެތި ގޮތުގަ ނުކުރެވޭ. ގިނަ ޒަމާންތަކެއް ވަންދެން ކޮންމެސް އެއްބޭފުޅަކު ވެރިކަމުގަ ހުންނަވަނީ، ހުންނަވާއިރުގަ ރައްޔިތުންގެ އިޙްސާސަށް، ރައްޔިތުންގެ އެދުންތަކަށް، ރައްޔިތުންގެ ބޭނުންތަކަށް ބަލާލެވޭނެ ގޮތެއް ނޯންނަ، އިންތިޒާމެއް ނޯންނަ. އަޅުގަނޑު ނުދަންނަވާނަން އެހެން ވެރިންވެސް އޯގާތެރި ނުވާކަމަށް، އަދި ރައްޔިތުންނަށް ހެޔޮ ގޮތެއް ނޭނގޭ ކަމަށް. އެބޭފުޅުން ވެރިކަން ކުރައްވާން ނިންމެވި ނިޒާމުގެ ސަބަބުން ރައްޔިތުން އެދޭ ގޮތްގޮތް އޮޅުން ފިލާ ނޯންނަ. ރައްޔިތުންގެ ބޭނުންތައް ވެރިންނަށް ސާފު ނުކުރެވެނީ ޑިމޮކްރެޓިކް ޙަޔާތެއް ރާއްޖޭގަ ނުގެންގުޅެވޭ. އަޅުގަނޑުމެންގެ މަސައްކަތަކަށްވީ، އެންމެ ފުރަތަމަ މަސައްކަތަކަށްވީ، އަދި އެންމެ ބުރަ ބޮޑު މަސައްކަތަކަށްވެސްވީ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ސުލްހަވެރި ސިޔާސީ ހަރަކާތް ހިންގުމުގެ މިނިވަންކަން ރައްޔިތުންނަށް ހޯދާނެ. ޑިމޮކްރަސީގެ އެންމެ ބޮޑު ބޭނުމަކީ ހަމަ ސީދާ ތިމަންނާއަށް ދެން އުފެދޭ ވެރިކަމެއްގަ އޮތީ ކޯޗެއްތޯ އެ ސުވާލުގެ ޖަވާބު ހޯދުން. ސިޔާސީ ޕާޓީތައް ގާތުގަ ރައްޔިތުން މި އަހަނީ ކޮން ކަމެއް ހެއްޔޭ ތިމަންނާއަށް ވާނީ؟ ތިބޭފުޅުންގެ ވެރިކަމެއްގަ ކޯޗެއް ހެއްޔޭ ތިމަންނާއަށް އޮތީ؟ ކޯޗެއް ހެއްޔޭ ތިމަންނާގެ އާއިލާއަށް އޮތީ، ތިމަންނާގެ ރަށަށް، ތިމަންނާގެ އަތޮޅަށް، މުޅި މި ދިވެހި ރާއްޖެއަށް އޮތީ ކޮން ގޮތެއް؟ އެ ސުވާލު އެހުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބިގެން މިދިޔައީ 2008 ވަނަ އަހަރު ތަސްދީޤު ކުރެވުނު ގާނޫނު އަސާސީއަށް ފަހު ފުރަތަމަ ބޭއްވުނު ރިޔާސީ އިންތިހާބާ ގުޅިގެން. އެ ރިޔާސީ އިންތިހާބަށް ފަހު އަޅުގަނޑުމެންނަށް އޮތް އަޅުގަނޑުމެންގެ ވާދަވެރިން ހަމަ އެއްދުވަހު ގެންގޮސް އޭގެ ކުރީގަ ވެސް ރާއްޖޭގަ ކަންކަން ކުރަމުން އައި ގޮތަށް ހިފާ ހައްޔަރު ކުރެވޭ. އަޅުގަނޑު ބުނާތީ އަޑުއެހިން މުހައްމަދު ހުސެން ރައީސް މައުމޫނާ ފޯނުން ވެސް ވާހަކަ ދެއްކެވީ ތިން ހަފްތާ ފަހުންނޭ. ބިރު. އަޅުގަނޑުމެން އެބޭފުޅުން ހިފާ ހައްޔަރުކޮށްފަ. ރައީސް މައުމޫނުގެ އާއިލާ އަދި ރައީސް މައުމޫނުގެ ފަރާތުން ވެރިކަން ކުރައްވާން ތިއްބެވި ހުރިހާ ބޭފުޅުން ނިންމަވާ ތިއްބެވީ އަޅުގަނޑުމެން އެއުޅެނީ އެބޭފުޅުން ހައްޔަރު ކުރާން. އަޅުގަނޑުމެންނަށް ފެނުނީ އެ މަންޒަރު އެހެން ގޮތަކަށް. އެބޭފުޅުންނަކީ އަޅުގަނޑުމެންގެ ސިޔާސީ ވާދަވެރިންނެއް. އުފައްދަން މިއުޅެނީ ވާދަވެރި ސިޔާސީ ނިޒާމެއް. އަދި އެބޭފުޅުން ހިފާ ހައްޔަރު ކުރިނަމަ ބަޣާވާތެއް ނާސް. އަޅުގަނޑަށް ވެސް އަނެއް 30 އަހަރު ބޭނުން ގޮތަކަށް ވެރިކަން ކުރުމުގެ ފުރުސަތު ލިބުނީސް. ގާނޫނު އަސާސީ ވެސް އަލުން އަނބުރާ ބަދަލުކޮށްލެވުނީސް. އެހެންނަމަވެސް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ އަމާޒަކަށްވީ، އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށްވީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ތަނަވަސް ދިރިއުޅުމެއް ހޯދުމުގެ މަސައްކަތް ކުރުން. އެ ދިރިއުޅުން އަޅުގަނޑުމެންނަށް ހޯދޭނީ، ލިބޭނީ، އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެބަ އިނގޭ، ރިވެތި ވެރިކަމުގެ ނިޒާމެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ގާއިމް ކުރެވިގެން. އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ވާދަވެރިންނެއް ހިފާ ހައްޔަރެއް ނުކުރަން. ތިބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑަށްވުރެ ތަންކޮޅެއް ދޮށީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް ހަނދާނުގަ ހުންނާނެ ރައީސް މައުމޫން ވެރިކަމަށް ވަޑައިގަތުމާ އެކުގަ ރަނގަޅަށް 3000އެއްހާ މީހުން ރާއްޖޭގެ އެތަން މިތަނުން މަހެއް ދެމަސް ދުވަހު ތެރޭގަ ގެންގޮސް ހިފާ ހައްޔަރު ކުރެވުނު. އިބްރާހިމް ނާސިރަށް ތާއީދު ކުރި އަދި އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ ސަރުކާރު ހިންގުމުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ގެންގޮސް ހިފާ ހައްޔަރު ކުރެވުނު. އިބްރާހިމް ނާސިރު ވެރިކަމަށް ވަޑައިގެންނެވިއިރު، މުހައްމަދު އަމީންގެއާއި ބާޕޭ ކިލެގެފާނުގެ ވެސް ހުރިހާ ބޭފުޅުން ގެންގޮސް ހިފާ ހައްޔަރު ކުރެވުނު. މުހައްމަދު އަމީން ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ ހަސަން ފަރީދުގެ ގާތް ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ދެންނެވި ގޮތަށް ހިފާ ހައްޔަރު ކުރެވުނު. ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ތާރީޚު ފެށުނީއްސުރެ ފަށައިގެން އެތައް ހާސް ފަހަރެއް ވަންދެން ދެމިގެން އައީ މިދެންނެވި ހިފާ ހައްޔަރު ކުރުމުގެ އުސޫލު އެ އާދަކާދައިގެ ތެރެއިން. އަޅުގަނޑު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ކުރުމާ ގުޅިގެން ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް ލަފާ ދެއްވި. ޙިކްމަތްތެރިކަމާއެކީގަ ވެރިކަން ކުރުމަކީ ވެރިކަމުގެ ހުރިހާ ބާރެއް އަތަށް ނެގުމޭ. އެ ބާރު ނެގުމަށް މިއަދު ހަރަކާތްތެރި ވާނަމަ. އަޅުގަނޑަކީ އުމުރުން އެހާ ދުވަސް ވެފަ ނެތް މީހެއް ކަމުން ނަމަވެސް އެކު، އަދި އަޅުގަނޑުގެ އަމާޒަކީ އިއްޔެގަ ދިޔަ ދިޔަ ގޮތް މިއަދު ތަކުރާރު ކުރުމެއް ނޫން. އަޅުގަނޑަށް ވެސް އިނގޭ މިއަދަކީ އިއްޔެގެ ބަނޑުން ވިހޭ ދަރިއެއްކަން. އަޅުގަނޑުގެ އުއްމީދަކީ އެހެން ދުވަހެއް، އެހެން ގޮތެއް، އެހެން ދިވެހި ރާއްޖެއެއް، އަނެއް ދިވެހި ރާއްޖެ އަޅުގަނޑުމެން ދޫކުރީ. ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަކީ އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ، އަޅުގަނޑުމެން ހިތަށް އައިހާ އެއްޗެއް ދުލުން ބުނުން ނޫންކަން. އެކެއްގެ މިނިވަންކަން ނިމެނީ އަނެކެއްގެ މިނިވަންކަން ފެށޭ ހިސާބުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ބޭނުންވީ ބިޓީވީން ވެސް، ވީޓީވީން ވެސް އެބޭފުޅުންނަށް ގޮވުނު އެއްޗެއް ގޮވަން ދޫކުރުން. އަޅުގަނޑު ދުށީ ދުވަސް ވީމާ، އަދި އެ ވާހަކަތައް އަޑުއަހަމުން ދިޔާމާ، ރައްޔިތުންނަށް އޭގެ ހަގީގަތްތައް އޮޅުންފިލުވަމުން ދާނެ ކަމަށް. ޓީވީ ސްޓޭޝަނަކުން ވެސް ބުހުތާނު ދޮގު ހަދަމުން ދިޔާމާ ރައްޔިތުންނަށް އޭގެ ހަގީގަތް އޮޅުން ފިލާނެ. އަޅުގަނޑު ދުށީ އަޅުގަނޑުގެ މައިންބަފައިންނާ އަދި ބެހުނެއް ކަމަކު، އިރާދަ ކުރެއްވިއްޔާ އެއީ ތާއީދު ލިބެން އޮތް މަގު ނޫންކަން ބްރޯޑްކާސްޓަރުންނަށް ވެސް، ނޫސްވެރިންނަށް ވެސް، އަދި މި ޗެނަލްތަކުގެ ވެރިންނަށް ވެސް ސާފު ވާނެ ކަމަށް. އަޅުގަނޑު ދުށީ ރައްޔިތުންގެ މަޖިލީހުގަ ވާދަވެރި ޕާޓީތައް ހަރަކާތްތެރި ވީމާ ނޫނިއްޔާ އަޅުގަނޑުމެން ޖަވާބުދާރީ ނުކުރެވޭ. ވެރިޔަކު ގޯސް މަގަށް ގެއްލި ދަނީ އެ ވެރިއެއްގެ ވަހާގެ ވެސް އަދި އެ ވެރިޔަކު ވެރިކަން ކުރުމަށް އުފެއްދޭ ނިޒާމް ވެސް ގޯސްވެ ދާތީ. އަޅުގަނޑުމެންގެ އަބަދުވެސް އަމާޒަކަށް ވީ ރާއްޖޭގަ މުޅިން އެހެން ދިވެހި ރާއްޖެއެއް ހޯދުން. ބަދަލު ނުހިފާ، އަޅުގަނޑުމެންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ، ދީލަތި އޯގާތެރި ދިވެހި ރާއްޖެއެއް ހޯދުން. އަޅުގަނޑު ދަންނަވާނީ ބަޣާވާތަކުންނެއް އަޅުގަނޑުމެންގެ އުއްމީދު ފަނޑުވެގެންނެއް ނުދޭ. ބަޣާވާތަކީ ޑިމޮކްރަސީއަށްޓަކާ ދިވެހިރާއްޖޭގަ މިދެންނެވި ނިޒާމު ގާއިމްވުމަށްޓަކާ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އިރާދަކުރައްވާގެން މީ ރަނގަޅު ކަމެއް. ހުރިހާ ކަމެއް ވެސް އިރާދަކުރެއްވިޔާ ދާނީ ރަނގަޅަށް. ކަމެއް ރަނގަޅަށް ނުވެ އޮތިއްޔާ އެކަމެއް އަދި ނުނިމޭ. ކަމެއްގެ މެދުތެރެއިން ކަމެއް ނުވެދާނެ ގޯސްކޮށް. ގޮސް ނިމިދާނީ އިރާދަކުރެއްވިޔާ އަބަދުވެސް ފަތިހަށް، އަބަދުވެސް އުޖާލާ. އަޅުގަނޑުމެންނަކަށް އަދި ބަޣާވާތުގެ ވާހަކައެއް ނުނިމޭ. މިކަން މިއަދު އެއްފުޅެއް މިއޮތީ ހަރާންކަން މަތީގަ. މި ދުނިޔޭގަ މިކުރާ ވެރިކަމަކީ ސީދާ ރަސޫލާގެ ޙަޟްރަތުން ކުރެވޭ ކަމެއް. އެމައްޗަކަށް މުރެދިއެއް ނުގަނެވޭ. އަޅުގަނޑުމެންނަކަށް ބަޣާވާތެއް ނުކުރެވޭ. އެހެންވީމާ ބަޣާވާތުގެ ވެރިކަން ދެމި އޮތްހާ ދުވަހު އެއީ ނުނިމި އޮތީ. މިކަން އަދި ނިމޭނެ. އިރާދަކުރެއްވިއްޔާ ނިމޭ އިރު ނިމޭނީ އެއްބުރުން. އަޅުގަނޑުމެންނަށް މި އިންތިހާބު ކާމިޔާބު. އަޅުގަނޑުމެންގެ ހާރިޖީ ސިޔާސަތަކީ ކޮބާތޯ؟ އަޅުގަނޑު ގާތުގަ ބައެއް ފަހަރަށް ބޭރު ގައުމުތަކުން ވެސް އަހާ، އަދި އަޅުގަނޑުމެން އާންމުކޮށް ބުނެވެސް އުޅޭ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަނީ ވަރަށް ސާފުކޮށް އޮންނަ ސިޔާސަތެކޭ. އަޅުގަނޑުމެން އެންމެންގެ ވެސް މާމައިން ކާފައިން ބުނެ އުޅޭނެ. ރަހުމަތްތެރިއެއް ހޯދާނެ. އެ ރަހުމަތްތެރިޔަކަށް ތެދުވެރި ވާނެ. ދޮގު ނުހަދާނެ. އޮޅުވާ ނުލާނެ. އެކަކާ އަނެކަކާއި ނުޖައްސާށޭ، ފިތުނަ ނުއުފައްދާށޭ. އެއީ އަޅުގަނޑުމެން ހާރިޖީ ސިޔާސަތު. ރަހުމަތްތެރިއެއް ހޯދާ، އެ ރަހުމަތްތެރިޔަކަށް ހެޔޮކޮށް ހިތުން، ދޮގު ނުހެދުން، ތެދުވެރިކަންމަތީގަ ތިބުން. އަޅުގަނޑުމެން ދުށް ގޮތުގަ ދިވެހި ރާއްޖެއަށް ތަރައްޤީ ހޯދުމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ހުރިހާ ދިވެހިން ވެސް މިއެދެނީ ހަމަ އެއްކަމެއް. ބޯހިޔާވަހިކަމަށް، ދަރިންނަށް ރަނގަޅު ތައުލީމެއް ދިނުމަށް، ބޭސް ފަރުވާއަށް، ރީތި ގޮތުގަ އަޅުގަނޑުމެންނަށް އުޅެވޭނެ ގޮތެއް، ވަޒީފާގެ ފުރުސަތެއް، ރަނގަޅު އާމްދަނީ. އަޅުގަނޑުމެންނަށް އެ އުއްމީދުތަކުގަ އަބަދުވެސް މި އުޅެނީ، އެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށް އަޅުގަނޑުމެން މި ބޭނުންވަނީ ތަރައްޤީ. އެ ތަރައްޤީއަށްޓަކާ އެނގިވަޑައިގަންނަވާނެ މިއަދު މުޅި ދުނިޔޭގަ އެންމެ ބާރަށް ކުރިއަރަމުން އަންނަނީ އިންޑިއާ. މި ގައުމާ އަޅުގަނޑުމެން ދުރުވުމުގެ މާނައެއް ނެތް. އަދި އަޅުގަނޑަށް ހަމަ ބުއްދިން ވިސްނީމާ އެބަ އިނގޭ އަޅުގަނޑުމެންނަކަށް ވެވޭކަށް ނުވެސް ނެތްކަން. އެތައް ޒަމާނުއްސުރެ ކިތަންމެ ކިތަންމެ އަހަރެއް ވަންދެން އަޅުގަނޑުމެންނާއި މި އިންޑިއާއާ މިވަނީ ވިޔަފާރިން ގުޅިފަ، ސިޔާސީ ކަންކަމުން ގުޅިފަ، އިޝްޤުން ގުޅިފަ، ލޯބިން ގުޅިފަ، މިއުޒިކާ ލަވައިން މުނިފޫހިފިލުވުމުން ގުޅިފަ. އަޅުގަނޑުމެންގެ އާންމު ބޭނުންތަކަށް އަބަދުވެސް މިވަނީ މިތަނަށް އަންނަން ޖެހިފަ. އަޅުގަނޑު އިޝްޤުން ގުޅިފައޭ ދެންނެވީމަ، އިޝްޤުން ގުޅިފަ ތިއްބެވި ބޭފުޅުން ވަރަށް ބޮޑަށް ދެންމެ ހިނިތުންވި. އަޅުގަނޑުމެންގެ ރާއްޖެއަކަށް އިންޑިއާ ދޫކޮށް ނުދެވޭ. އެއީ އަޅުގަނޑުމެން ކުރަން ބުއްދިވެރި ކަމެއް ވެސް ނޫން. އަޅުގަނޑަށް ޔަގީން މިތާ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެކަން ސާފުވާނެ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އެއީ އިންޑިއާ ކަނޑުގެ ސުލްހަ އަޅުގަނޑުމެން ހޯދާ، އެ ސުލްހަ ހޯދާ ދިނުމަށްޓަކާ ރާއްޖޭގެ ދާޚިލީ ކަންކަން ވެސް އަދި ޚާރިޖީ ކަންކަން ވެސް ބަހައްޓާން ޖެހެނީ ވަކި ގޮތަކަށް. އަޅުގަނޑުމެން ޒިންމާދާރު ކަމާއެކީގަ ކަންކަން ކުރާނަމަ، ރަންމަހަކަށް ގޮވާހާ އެއްޗެއް އިންޑިއާއާ ދިމާޔަކަށް އަޅުގަނޑުމެން ނުގޮވާނެ. އަޅުގަނޑުމެންގެ އެތައް އެތައް ކަމެއް މި ފުރިހަމަ ވަނީ މި އިންޑިއާއާ ގުޅިގެން. އަޅުގަނޑު ސަރުކާރުގަ އުޅުނުއިރު، އަޅުގަނޑު ރައީސްކަން ހުއްޓާ، އިންޑިއާ ރައީސާ އެބޭފުޅާ ރާއްޖެ ވަޑައިގެންނެވި އަޅުގަނޑާ ބައްދަލުވި. އަޅުގަނޑު ހަނދާންވަނީ ކަންޔާކުމާރީ ބޭފުޅެކޭ. އަޅުގަނޑު ގާތުގަ އެބޭފުޅާ ވިދާޅުވި، އެބޭފުޅާ ކާފަ ރާއްޖެ ވަޑައިގެންނެވި މަސްވެރިއެކޭ. ކޮންމެސް ރަށަކަށް ގޮސް ގެނައޭ މަސް، ވަރަށް ކުދިކުދި މަހޭ ވިދާޅުވި. ތިމަންނަ އެ ކޭނެ. ދެން އަޅުގަނޑު ހިތަށް ހީވާނެ ރެއްސެކޭ. މި ރައީސަށް ރެހި އަޅުގަނޑު ދައްކަން ޖެހޭނެ. ދެން ބެލިއިރު ރެހި. ދެން އަޅުގަނޑު އޮޅުންފިލުވައިގެން ފަހުން އައިސް ކޮން ތަނަކަށްބާއޭ އޭނަގެ ކާފަ އައީ. ދެން އަޅުގަނޑަށް އޮޅުންފިލީ އެއީ ކުޅުދުއްފުއްޓަށް ކަމަށް. އަޅުގަނޑުމެންގެ ރާއްޖެއާ އިންޑިއާއާ ކޮންމެހެން އުތުރު އެކަންޏެއް ނޫން. މުޅި ދިވެހިރާއްޖެއާ ވެސް އިންޑިއާއާ މިއޮތީ އެތައް ޒަމާނެއްވީ ގާތް ގުޅުމަކުން ގުޅިފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ކޮއްޗޭއިން ކުޅުދުއްފުއްޓަށް ދާއިމީކޮށް ފެރީ ދަތުރުކުރާނެ ގޮތެއް ހޯދުން. އަޅުގަނޑުމެންގެ ބޭނުމަކީ ގެސްޓް ހައުސްގެ ވިޔަފާރީގަ 1 މިލިއަން އިންޑިއާ ޓުއަރިސްޓުން ރާއްޖެ ގެނެވުން. އަޅުގަނޑަށް އެބަ އިނގޭ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ސާފުވާނެ މިއަދުގެ ފްލެމިންގޯން ވެސް. އަޅުގަނޑުމެން ކިޔަވަން އުޅުނުއިރުގަ، މިތަނަށް އަންނައިރުގަ އޮތް ތަނެއް ނޫން މިއަދު މިއޮތީކީ. މި އިންޑިއާއަކީ މިދެންނެވިހެން އެންމެ ބާރަށް ތަރައްގީ ވަމުން އަންނަ ޤައުމު. މެދުއާމްދަނީގެ ނުވަތަ މިޑްލް ކްލާސް މީހުންގެ 60 މިލިއަން މީހުން މިރަށުގަ އެބަ އުޅޭ. އެއީ އޭރުގެ ބޮޑު ގައުމެއް ހާ މީހުން. އަޅުގަނޑުމެންގެ ކާރީގަ މިއޮތީ ބޮޑު ޖަވާހިރު. އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ބުނޭ، ކުކުޅަކަށް ނޭނގޭނެ ހާވަމުން ދާއިރު ޖަވާހިރެއް ފެނުނަސް ކޮށްޖަހާނީ ނަޖިހަށޭ. އަޅުގަނޑުމެންނަށް އިނގެން ޖެހޭނެ ޖަވާހިރެއް ފެނުނީމަ. އަޅުގަނޑުމެންނަށް އިނގެން ޖެހޭނެ އޭގެ ބޭނުން ކުރަން. އަޅުގަނޑު ދެކޭހިތް ވަނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީ ކުކުޅެއް ނޫންކަން. ޖަވާހިރު ފެނުނީމަ އިނގޭނެކަން. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ އިންޑިއާއާ ގުޅުން ބަދަހި ކުރެވޭނެ. އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މިނިވަންކަމަކަށް ވެސް، އިސްތިޤްލާލަކަށް ވެސް، އަދި އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އުސޫލުތަކަކަށް ހަމަތަކަކަށް ވެސް ކުޑަވެސް ބުރޫއެއް ބަދަލެއް ނާންނާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ގައިމުވެސް ދުށްތަނުގަ ވެރިންގެ ތެރެއިން އެންމެ އިޙްތިރާމާ އެކީގަ ދިވެހިރާއްޖެއާ މުހާތަބު ކުރާ ވެރިޔަކީ އިންޑިއާގެ ޕްރައިމް މިނިސްޓަރ. ދިވެހިރާއްޖެ ކުޑަވިޔަސް އެބޭފުޅުން އަބަދުވެސް އަޅުގަނޑުމެންނާ ގުޅޭ ގޮތުން ކަންކަން ހިންގަނީ ހަމަ އެހެންވެސް ގައުމުތަކާ ގުޅޭ ގޮތުން އެބޭފުޅުން ހިންގާހާ އިޙްތިރާމާ އެކީގަ. މިއަދު ދިމާވެފަ މިވަނީ ވަރަށް ހިތާމަވެރި ގޮތެއް. އަޅުގަނޑުމެންނަށް މިވަނީ އިންޑިއާއާ އޮތް ގާތް ގުޅުން ދުރުވާން ފަށާފަ. އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ މި ދަތުރުގަ އިންޑިއާ ސަރުކާރުގެ އިސް ވެރިންނާ ބައްދަލުވާނެ، އިރާދަކުރެއްވިއްޔާ ޕްރައިމް މިނިސްޓަރާ ވެސް ބައްދަލުވާނެ. ދިވެހީންގެ ޝަކުވާ އަޅުގަނޑު ޕްރައިމް މިނިސްޓަރަށް ދަންނަވާނަން. އަޅުގަނޑު ޔަގީން ކަށަވަރު ޕްރައިމް މިނިސްޓަރ ވެސް ވިދާޅުވާނެ އިންޑިއާ މީހުންގެ ޝަކުވާ. އެއީ އިންޑިއާ ކުންފުނިތަކާ އެކުގަ ވެފައިވާ އެގްރީމަންޓްތައް ބަލާލުމެއްނެތި، ގައުމަށްޓަކާއޭ ދީނަށްޓަކާއޭ ބުނެ ބާތިލްކޮށް ހަދަމުން އެދަނީ އޭގަ އެއްވެސް އަސްލެއް ނެތި. އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ދިވެހިންނާ އިންޑިއާއާ ގާތް ގުޅުމަކުން ގުޅުމަށް މަސައްކަތް ކުރުމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ގުޅުން އަލުން އަނބުރާ ގެނެސްދޭނެ. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ، އަޅުގަނޑުމެން ދިވެހިންނަކީ، އަޅުގަނޑުމެންގެ ވިސްނުން އަޅުގަނޑުމެން ރަށު ގޮނޑުދޮރާ ހިސާބުގަ ބެހެއްޓެން އޮތް ބައެއް ނޫން. އަޅުގަނޑުމެންގެ ވިސްނުން އަޅުގަނޑުމެން ގެންދާން އެބަޖެހޭ ރަށު ގޮނޑުދޮރުން މާ ބޭރަށް، އަތޮޅު ދުނިން ވެސް ބޭރަށް، އަދި ރާއްޖޭގެ އަސްލަނިން ވެސް ބޭރަށް. އަޅުގަނޑުމެން ދިރިއުޅެމުން މިއަންނަނީ ލާމެހިފައިވާ ދުނިޔެއެއްގަ. އެ ދުނިޔޭގަ އަޅުގަނޑުމެން ތިބެންޖެހެނީ އަބަދުވެސް އެއްބަޔަކު. އަނެއް ބަޔަކަށް އިޙްތިރާމް ކޮށްގެން، ގަދަރުވެރި ވެގެން. މިފަހަރުގެ ރިޔާސީ އިންތިހާބަށް އެމްޑީޕީ ހުށަހަޅަނީ ހަގީގަތުގަ މައިގަނޑު ތިން ވިޔަފާރީގެ ސިޔާސަތު. ޓޫރިޒަމަކީ މިދިޔަ 40 އަހަރު ރާއްޖޭގަ ވަރަށް ކާމިޔާބާ އެކީގަ ހިންގާފައިވާ ވިޔަފާރި. އަޅުގަނޑުމެން ރާއްޖޭގަ 25,000 އެނދަށް 1 މިލިއަން ޓޫރިސްޓުން ކޮންމެ އަހަރަކު އެބަ ޒިޔާރަތް ކުރޭ. ދިވެހި ރާއްޖެއިން ރަނގަޅު 3 ބިލިއަން ޑޮލަރުގެ އިންވޮއިސް ކޮންމެ އަހަރަކު އެބަ ކުރޭ. އަޅުގަނޑުމެންގެ ރާއްޖެއިން އެބަ ލިބޭ. އެހެންނަމަވެސް، އަބަދުވެސް އަޅުގަނޑު މި އަންނަނީ ރާއްޖޭގެ އެއް ރަށުން އަނެއް ރަށަށް. ތިޔަ އަރިއަތޮޅަކީވެސް މުޅި ދުނިޔޭގަ އެންމެ އަގުބޮޑު ރިސޯޓު ގިނަ އެއް ސަރަހައްދު. މުޅި ދުނިޔޭގަ އެންމެ އަގުބޮޑު ޓޫރިސްޓް އެނދު ގިނަ އެއް ސަރަހައްދު. ހަމަ އެއާއެކީގަ އެ އަރިއަތޮޅަކީ މުޅި ދުނިޔޭގެ އެންމެ ފަގީރު ރައްޔިތުން ވެސް ދިރިއުޅޭ އެއް އަތޮޅު. އާންމުކޮށް ދުނިޔޭގަ ތަނެއްގަ ފެކްޓަރީއެއް ހުރިއްޔާ އެތައް ވަނައެއް ތިބޭ އުޅޭ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ލިބި، އެމީހުންނަށް ތަނަވަސްކަމެއް ލިބިފަ އޮވޭ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށަށް އެބަ ޓޫރިޒަމްގެ ފައިދާއާއި މަންފާ ކުރަންޖެހޭ. އަޅުގަނޑުމެން ހުށަހަޅަނީ ގެސްޓް ހައުސްގެ ވިޔަފާރި. މާލެއަތޮޅު މާފުށީގަ މިހާރު މި ވިޔަފާރި ބާރަށް އެބަ ކުރިއަށް ދޭ. އަޅުގަނޑު ދާދި އެކަކު މާފުއްޓަށް ދިޔައިރުގަ އެރަށުގަ ވަޒީފާގެ ފުރުސަތު ނެތް ހަމަ އެންމެ މީހަކުވެސް ނެތް. އަތިރިމަތީގަ ސަތަރި ދޯންޏެއްގަ އުޅުނު ދެތިން ކުއްޖެއް ކާރި އަހާލީމާ ބުނީ ނައިޓް ފިޝިން އެވެ. ވަދާދާ މޮޑިއެއް ތައްޔާރުކޮށްލަން އުޅުނު ކެޔޮޅެއް ކާރި އަހާލީމާ ބުނީ ގެސްޓުން ގޮވައިގެން. ދެތިން އަންހެން ކުދިން ގޭގަ ތިން ދޮންކުދިން ބަލަހައްޓާތީ އަޅުގަނޑު ވާގޮތް ބަލާލިއިރު ބުނީ އެމީހުންގެ މައިންބަފައިން ނައިޓް ފިޝިންއަށް ދާތީ ކުދިން ބަލާދެނީއޭ. ކުއްޖަކަށް 10 ޑޮލަރު ދޭ. ފާން ކިރުމާ، ކޭކޮޅުމާ، ދޮވެއިސްތިރިކޮށް މުޅިން އާ ވިޔަފާރިތައް މާފުށީގަ ބާރަށް ހިނގަނީ. ކުރީގަ 4,000 ވިކުރާއަށް އަންނަ ފިހާރަތަކަށް މިއަދު 25,000 ރުފިޔާ އެބަ ލިބޭ. މާފުށީގަ ވަޒީފާގެ ފުރުސަތު ނެތް އެންމެ މީހަކުވެސް ނެތް. އެތަނުން ޑޮލަރު 15 ރުފިޔާއެއް ލިބޭ. މާލެއިން ލިބެނީ 17 ރުފިޔާ 10 ލާރި. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ތަރައްގީގެ ފުރުސަތު ގެނެވެން އެބައޮތްކަން. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ގުދުރަތީ ވަސީލަތްތައް ގިނަ މުއްސަނދި ގައުމެއް. އަޅުގަނޑުމެންނަކީ ފަގީރު ގައުމެއް ނޫން. ޖަނަރަލް ދިރިއުޅޭ ދިވެހިންނަށް ދިމާވާ ކިތަންމެ ދަތިތަކެއް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. ހާއްސަކޮށް ޑޮލަރު ދަތިވާކަން، އަދި ބޭންކް އޮފް މޯލްޑިވްސް ކާޑަށް 200 ޑޮލަރު އޮންނަ ކަމީ އަޅުގަނޑަށް ޔަގީން ވަރަށް ބޮޑު ދައްޗެއް އަންނަ ކަމެއް. އަދި ހަމަ އެހެންމެ ވިސާއަށް ދަތިކަމާ މިތަނުގަ ތިބުމުގަ ކިތަންމެ ދައްޗެއް އެބަވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީ އަޅުގަނޑުމެންގެ މި ރިޔާސީ އިންތިހާބަށްފަހު ހަމަ އެކީގަ ފިލާގެން ދާނެ ދަތިތައް. އަޅުގަނޑުމެންގެ ބޭސްފަރުވާގެ ނިޒާމު އިރާދަކުރެއްވިއްޔާ މިތަނުގެ ގިނަ ހޮސްޕިޓާލްތަކުގަ ފަރުވާ ލިބޭނެ ގޮތަށް އާސަންދަ ފަރުމާވެގެން ދާނެ. އަދި މަތީ ތައުލީމުގެ ފުރުސަތު ކޮންމެ ކުއްޖަކަށް ވެސް އެބަ، މަތީ ތައުލީމަށް އިމްތިހާނު ފާސްވެފައިވާ ކޮންމެ ކުއްޖަކަށް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ފުރުސަތު ފަހިކޮށްދޭނެ. މި ރަށުގަވެސް ތިބޭފުޅުންނަށް މަތީ ތައުލީމުގެ ފުރުސަތު ލިބޭނެ ގޮތަށް ސްކޯލަޝިޕްގަ ބޭނުންވާ ސްކޫލް ފީ ދައްކާދިނުމަށް ލުއި ލޯނާ އަދި ހިލޭ އެހީވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. އަޅުގަނޑުމެންގެ ރާއްޖެއަކަށް އެކަން ނުކޮށް ވާކަށް ނެތް. މި ވަރަށް އާދައިގެ ވާހަކައެއް. ރާއްޖޭގެ އާދައިގެ ރަށެއްގަ ވެސް 1200 މީހުން ދިރިއުޅޭ، ނުވަތަ 700 މީހުން ދިރިއުޅޭ ރަށެއްގަ ވެސް އެބަ އުޅޭ 10 ގްރެޖުއޭޓް ޑިގްރީ މެމްބަރަށް ކިޔަވާފަ ތިބޭ. އެ މުޅިން ބޭރު މީހުން. އެމީހުންނަށް ކޮންމެ މީހަކަށް އެބަ ދޭންޖެހޭ 20,000، 30,000 ރުފިޔާ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް އެބަ ތިބި ބައިވަރު ކުދިން، އެހެންނަމަވެސް މަތީ ތައުލީމުގެ ފުރުސަތު ނެތި. ތަރައްގީ ވަމުން އަންނަ ގައުމުތަކުގަ މަތީ ތައުލީމަށް އުމުރު ފުރާގެ ކުދިންގެ ތެރެއިން 60% ކުދިންނަށް މަތީ ތައުލީމަށް ދެވޭ. ދިވެހި ރާއްޖޭގަ 4% ކުދިންނަށް ވެސް އެ ފުރުސަތު ނޯވޭ. އަޅުގަނޑު ތެރޭ މާ ގިނަ ބޭފުޅުންނަށް ހީވެލައްވާ ތިއްބަވަނީ ތަރައްގީއަކީ ބޮޑު ހިލަ ބަނދަރެކޭ، އެއްގަމު ތޮއްޓެކޭ، ސަހަރާ ވަށާފާރޭ، ބޯޅަދަނޑު ވަރަށް ދާދެރުމޭ، ތަރައްގީއަކީ މަގެކޭ، ތަރައްގީއަކީ ކޮންކްރީޓް. ތަރައްގީއަކީ އަޅުގަނޑުމެންނަށް ވާ ގޮތެއް، އިންސާނާއަށް އަންނަ ބަދަލެއް. އެއީ ތަންދޮރު ފިލުން. އެއީ ތައުލީމާއެކީގަ ވާކަން. މަތީ ތައުލީމަށް 4%ގެ ފުރުސަތު އޮވެގެނެއް އަޅުގަނޑުމެންގެ ރާއްޖެ ބަދަލެއް ނުވާނެ. އަދި އަޅުގަނޑުމެންގެ ރާއްޖެ އެނބުރި ހުދުމުހުތާރު ވެރިކަމުގެ ތެރެއަށް ވެއްޓުމުން ވެސް އޮތް އެންމެ ބޮޑު އެއް ސަބަބަކަށް ވާނީ އަޅުގަނޑުމެންނަށް ތަންދޮރު ނުފިލާ. އެކަމުން އަޅުގަނޑުމެން އަރާގަތުމަށް ވެސް ވީހާވެސް ގިނަ ކުދިންނަކަށް އެބަ ރަނގަޅު ތައުލީމެއް ދެވޭތޯ ބަލަންޖެހޭ. އަޅުގަނޑުމެން އަމާޒު ކޮށްގެން މިތިބީ ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކަށް ޑިގްރީ ފެންވަރަށް ކިޔަވާދޭން. އެމަ ހުރިހާ ކުދިން ވެސް، ހުރިހާ ޒުވާނުންނަށް ވެސް، އަދި ޒުވާނުން ނޫންނަވެސް މަންމައިންނަށް ވެސް އަލުން އަނބުރާ ތާޒާކަމާއެކީގަ މަސައްކަތުގެ މާހައުލަށް ނުކުތުމަށް ތައުލީމުގެ ފުރުސަތު އެބަ ފަހިކޮށްދޭ. އަޅުގަނޑަށް ޔަގީން މި ރޯދަމަހާ ބަލާ މާ ގިނައިރު އަޅުގަނޑަށް ވާހަކަ ދެކެވިއްޖެ. މި އަޅުގަނޑުގެ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ރޯދަމަހުގެ ހެޔޮ ދުޢާ ތަހުނިޔާތައް އަޅުގަނޑު ރައްދު ކުރަން. އަދި އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމަޔަކަށް އެދި އަޅުގަނޑު ދުޢާ ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. السلام عليكم.